ខ្ញុំសូមជូនពរដល់លោកអ្នកទាំងអស់គ្នាដែលបានស្ដាប់ការសម្ដែងរបស់លោកអ្នកទទួលនូវភាពសប្បាយរីករាយវត្តមានចាស់លោកប្រម៉ាញ់និងអ្នកប៊ីនជយបាទរីករាយចាស់ស្ដាប់ដោយតតែបាទសូមជួយ កំភៈគិរវៈសណ្ដានពីទូរឋានបានផ្សព្វផ្សាយ បាត់ទំនើបមានស្រីស្រើបរបៀបសម័យឥឡូវចោះខ្ញុំបុរាណអាយ៉ៃក្រែងពាកវែងខ្លីមិនសមរម្យបើចឹងសុំតោទុកជាមុនក្រែងមានសុយសុនបញ្ចោះប៉ះពាកក្នុងសង្គមឥឡូវលើកដៃប្រសពគុំ អំទាំងអស់ក្រៃគ្នាអញ្ចឹងងាកក្រោយអញ្ជើញស្រីជាគូសំដីបានសន្តានីចាសសូមក្រុមសូមជម្រាបសួរឥឡូវងាកក្រោយសូមអញ្ជើញស្រីជាគូសំដីសន្តានីឥឡូវនាងមកបានជាគ្នាបោះគ្នាលេខបានហើយល្ងីដល់ខែក្តៅប៉ុន្តែបងឯណេះ มันซื้อกระดาวคลูนโหนบ้านจูบเนียกนำนวนรูปละอ้อชอมฉลาวสนแต่บ้านกุ่นลิบมาซาวกุมไอ้ขมาวเชียงเมก็ใบนี่ไอ้สวนนะสมีนามันกุมยกเปียนั่งมองสะใดกุมจองมือไงเกจีอาใส่ ត្រូវតែមានលោកអីមេប៉ាចូលទៅអីស្ដីដណ្ដឹងបងឯងមានយីឬមានតាចំណាំងប៉ុណ្ណឹងគេហៅតាមានលោកអាចារ្យជាអធិបតីបាទខ្ញុំមិនណេះតាមប្របៃនីចោះខាងបរោះខាងនារីអុជរៀបចំពាកសំដីថ្ងៃទីឲ្យមួយគេចូលតដឹង លោកឪពុកអ្នកម្ដាយដល់រៀបរាប់បរិយាយហុចត្រូវគ្នាដាក់នៅថ្ងៃមង្គលការយេសប៉ុន្តែដល់ពេលយេសខ្ញុំអត់មានមកតដឹងពួកអាកាំងឯណាចាំបងឯងតដឹងណាគេនារីខ្មែរអេខ្ញុំឃើញនារីកៃឡាមួយគេវាយកៃឡាកាស់គេថាយេសយេសគេវាយភ្លឹបដួលបដហើយ ខ្ញុំធ្លាប់ណាស់ខ្ញុំធ្លាប់មើលរឿងអាកាំងយេសយេសភ្លឹបមែនភ្លឹបស្អីមកកុំចាណាស្អីសំរៃស្អីអឺអឺណាវាទៅបញ្ចូលសំលេងឆ្កែវិញនិយាយឲ្យស្រួលឡើងស្មានមកខ្ញុំនិយាយតែប៉ុណ្ណេះហេយូទៅកាន់តែយូទៅមកចេះអូយកូនគេឥឡូវចេញស្កូវលុយហ្នឹងហ្នឹងកំពុងដូចតាពាំងអញ្ចឹងដល់លាស់យូរអាស្អី អ់ออจังอ๋อบ่าจังอ๋อដល់ពេលដល់ពេលអស័យមានផ្លែមានមែកមានធាងគេចូលច្រោកបានអ่ะបាទប៉ុន្តែអស័យបងឯងមលប់អស័យទៅជាក់ម៉ានទេមកណាក្តៅអស័យក្តៅហ៎អស័យបងឯងក្តៅហ៎អស័យណាក្តៅទេចាំតែនិយាយអស័យកាលណាវាស្លឹកល្អក៏វាមលប់ដែរយល់ទេអស័យបងឯងនិយាយរឿងអីមេបាយ និយាយពីមេបាឯងមិនចង់ដឹងរឿងមេបាឯងធម្មតាប្របៃនីខ្មែរបើចង់ស្ដីតដឹងគេជាប្រពន្ធត្រូវមានមេបាបាទអញ្ចឹងឯងមិនចាំគេហៅមេបាមេបាពោះជាសត្វហ៎មេបានោះសត្វបាទអាសត្វទៅស្ដីតដឹងខ្ញុំមិនហ៎ណ៎ឯងបើចង់ដឹងខ្ញុំនឹងរៀបរាប់កែងលោវាវែងពេកណាស្អីមេបានិយាយពីរឿងមួយមាននរៈមាននុបបានន័យថាមាននុបដែលអត់មានឈ្មោះ
Ôi gọt nâng có Pi nạ bà đây bà bôn nâng có miên sài phì thơ Phì sài phì ấy thơ tế Gọt nâu tam trường phân nôm Ôi gọt tàu chô chô lô Ở đây đàm trai đàm chủ tiên nâng gọt tàu Nâng nhè rung Nâng ai dô chô lô nâng dô mó đồn kho Vừa chô chô lô đốt bị đá mình toàn miên là kì xa ni đi Nâng ai Ôi ca nông sát chê này gì สัตว์จะเยอะที่จังปีจะนอนนั่งเมาอืมจังดอลเปลนี่เต้ปปุนกอดนั่งถึงงอนน่ะอ๋อดอลเปลถึงงอนจังเต้กอดอ่อนเมียนอันนั้นปรากฏได้ตนไอ้มือนะเด้ปรากฏตนนั่งอ่อนเมียนเต้จังอ่อนดังใครนาไงนาเด้ปุ๊กการะทมเต้ทมเต้การเงียกวัดเต้เต้เปรย์รอดไงดอนจังเต้ปปุนนั่งชื่อปุ๊กฉลองทะเลนู้นขนมเปรย์ดอลเปลฉลองทะเลหายนั่งปปุนยัวเนี่ย Chẳng quạt con đồ bông con miên đăng ấy Phụ bôn ngọc bẹp ta là nghe nha bong Chẳng rốt tờ rau ô oh, rô ấy tứ Sạp tờ đó một bên bên bây nâng ấy Ok hào bong đá nó Ok nâng hào bong nè Hào nè bị đà ấm nó Nè Hào bà đây nè Nè Con mong ai nè xây Nè Chị liệt nè Vậy nè Ờ nè Hay mày tiết ta nè Đó là bên chẳng tớ quạt Phụ bôn nó có bát dũ Quạt rốt tờ rau tay Rau tay จ้องล้างจ้องล้างมาจูบเนี่ยเตี้ยนะจ้าโกนนักน้องเปรย์ไอ้เจ้าโกนนักขยันขยันจังบ้านสัตว์อากะกังกรีนั่งเกี่ยห่อห้าสัตว์นั่งทมเชียงอันตรีตัวเตี้ยดอลล่าห่อห้าแต่เราจมในยังเต๋อจะประเคนก็โยในสมาวจะบางไอ้ตนตนนั่งนะดักตรอบมั้งไอ้ยำโกนนั่งโยตะดักน้องสบกเลือดโยโกนยืนนั่งโยตะดักน้องสบกนั่งไอ้เก เกมียนโกนเกปีได้อ๋อไอ้ดาวละเป็นนั่งจำปะตะพลายเชอร์สามสับปะมวยมกอ่ะโอ้ไอ้ออนเมียนโฮปไอ้กราวปีพลายเชอร์ตีโอเคสกันซัลจ้าจังปะตะพลายเชอร์สามสับปะมวยมกนั่งกรุบจังมังไงมาตะนอกมังไงมาตะนอกปีตะนอกจังได้ไอ้ตะโกนนั่งเลบ้านโอ้จึงจำโกนนั่งละโฮดาวดาวปมใบชนะดาวทอมมองทอมให้ยาตะทอมจังโกนนั่งวิเชอร์รุด ให้อดได้กัดเสาะตีเสาะแหวนโกนใส่เออเราจะแต่รถตามบองปีเนี่ยนั่งกี่ฮอกกี่ฮาจังเต้รถตามมาลุกสลาบนั่งจังเต้โอ้ใจฮะเนาะเปลี่ยนเกมมาฮาโจลสะบกเต้กี่ตุ่มกี่ไอเต้ครูนไอนั่งเต้สมัยนั่งจะใบเชยยังอ่ะเอาไปจะเปลี่ยนจังนั่งตอนเราเปลี่ยนไงมุ้ยเสียประรถรถเต้เต้ปะมนุษย์โดยขณีอ๋อตอนจังกี่ชงอ จมขยมไม่ก็ดูเฉยจังมอสัวเมบาหลวงปงมาดาอันไหนซัดแกเฮาเมบาถ้าลูกเมลูกบ้าไม่ก็ขยมอันเมียนสลาบโดยบองบองถ้าขยมแมนโกนเมบาดังเพราะอย่างน้อยก็คำพอตะโกนเมบาแต่คนไอ้กาดมออันเมียนสลาบจังตอนนี้เสียทางขยมทรวบคืนมาซัลมันยังขยมคืนบัดซันมันปราบอ่อยตรังเต้ขยมชุบในหกพลายเชอร์ชัยพลายเชอร์นังไฮ เนียงนังอดอดโยพลายเชอร์เมาอดหงอดหงอใบทั้งไงบุญทั้งไงลางสโกมจังนักเคยทาโกนายโกนสำลันเมบาสำลันโกนโดโกนประกาศจังฟันตายโกนเมียนอปุกมาได้ประสังจังจำเมบานั่งตะร้อปุกมาได้ตอบผมใบชนะมุ่นเมียนอนาบัดโกนอดนางเคยเตอร์ดาวเตอร์ดาวจึงพนมนั่งตะจูบ นั่นแหละเมียนนบนั่งไงตัวจูบเต้าทาลูกมาจ่าให้ลูกมาจ่าบานจึงจำโกนขยมดับในผมใบชั้นนำนี่ตาลูกจังบานไอ้บิขยมหลังจังอากะกังกรีทาอดจังบานไอ้ตีจังดับเปลือกแต่โกนนั่งเมียนกูสกอเต้าสมทเวเรียนเตวดาในตื้อหายซาในขยมพวกขยมกรุบเตวดาโน่ดอลละเป็นจังแต่ดอลละเป็นมังกรกาหนังส้มเมตตา เอาขยมนังบานโจรวมพองปลุกขยมบานจิงจำขยมเมียนกุลเลโกนังไงนั่งไงนั่งจังบานปะปีนี่ขมายเยื่อเมียนจวบมาดองไงนี่ดองจังดอลเปลเรียบกานังเนื้อสกสายกีดักตำแหน่งเชียงมาจะเฮียงถ้าเกิดดักทะเลใดเธอทำใบไอ้ตำใบไอ้ปูตามทวีนังตือสลาบโจรจ่อตีเมียนมาโน ไอ้เมียป้าเตาเปลี่ยนนั่งเกตัดดังของพงมาได้เฮ้ยส้มตัดดังเมียป้าให้มันเกลางรีบรอบพลายเชื้อสามซับมวยมุกพลายเชื้อเวียนรอบรอยมุก
รอบตั้งพลายสลายพลายกับบาวิธีโน่โอ้เกียร์เยอะนะเกียร์เยอะดิพลายเชิดเด็กขมิ้นเกียร์ปุ๋ลสามสับกับมวยมกนั่นคือสำรับเมบากะกังรีนั่นไงจังบานเรียบรอบไปกรุบเมาก็อัดใจห่มซ้อมห่มนมโกมไอตีบาหยัดใจตีจังบานเกตัดดังเอาปงมาได้หายบานตัดดังเมบาเตียดจ้าสักเรื่องนั่งจังก็อัดใจห่มซ้อมไหมเนาะบาดอกไปกัดซ้อไปกัดซ้อเคยเนี้ยบ่เนื้อสกสายกี่บังฉัดปีนั่งฉัดนั่งคือดำนางปองทัวกี่นั่งอ่ะนั่งกี่บังตั้งปีโตมอมันเอาปากบอลดอลใส่บังไอ้ตั้งใส่เหืองนั่งอยู่ไหนเหรอตั้งอยู่ไว้โอ้จังมาอะไรก็เคยเนี้ยเกมเปย์เกลียบกาเกมียงสายกอกสายได้เกลี่ยแปะลมอกรบกรบเคลียบบ่ปีมดอัดเมียนเต้ยจำไรเงี้ยนักไม้อัดเมียนแปะใส่กอจังยอมอัดแปะได้เกลี่ยตกอ่ะใส่เก๋ไปปีกรอบให้ใส่เทียดประนายมาสนุกฮะเออไงนะบ้านเปียก็โจประตูตึกก็ยัวตัวตามได้เอ้กูกาปีไอ้สบายไหมปลาเจ้าช่อฮะทุลเจ้าช่อสดเปียสดเจ้าช่อเปียคลายคล้ายวัตจุสกรรมช่ออ๋อหมายไปทุลเจ้าช่อไอ้มันเรียงยังอ๋อเต้อได้เลยก็เปียพัดได้อ๋อจังเหรอเปียพัดได้ก็ทะเลกระดุกนั่นนั่งนั่งแล้วยมเธอทมเชียงมนไหนช่อเต้ช่อหรอช่อใบเจ้าใส่ฟังช่อเต้จวบหมดบัดฮะตีกระเทียคลังไปจ้ะตีกระเทียมันจอมหมดโอ้ยจังทั่วสิก็ท้องต้องดำใบจองฉันไหนเนาะเต้เวียมันประหยัดรองครัวโดยเนี่ยแซงแซงยังก่อนอ่ะเปียไปเนี่ยคลารองครัวรองครัวก้มใจอันนัดอันนัดไอ้ลูกเนรมาอังไทยรองครัวอ่ะให้ลูกนั่งเต็มบัวมุนโจภาษาติดนั่งไงผมตอนบานมาภาษาปองนั่งนั่งโอ้ยสิขาบอดดอบมึงตัวนจำทัศไอคลาตีจ้าโอ้ยตอนจังตื้อลูกเนนมาอ่อนนั้นลาเอิงตกไปกระดับเปิลโยมบกถือว่าน่าถือจะเออจะลุกแนนซ้อมจุ่มน่าลุกซ้อมอ่ะตอนโจภาษานั่งไงเสียไปลาเอิงตกปูตัดดอปุ่งออกไปเสียไปเนื้อสกเสะโยมเมียนหนูตายเมียนเตะสมณะไอ้นะนั่งจะไปกูสังซาเกสลายคนนี้ตกเวียโกจมวยคนนี้เกล้างเกิบนั่งดำเปิลนั่งดำเปิลนั่งเวียโดยท่าเวียนเมย์สาขาแล้วเหรอจังเกเกิบนั่งเกบลายคนนี้สาซองคนนี้จังเหรอสาซองคนนี้ให้ลูกน้องสงอมคลายเกเคยเนาะจะไปดาวเปนี้สมตุจะไปพอนั่งเกอับเกล้างล้างไอ้เอาเลยนั่งไงเอาเล่นกันเอาไปเลยนั่งดาวเป็นไอ้จับเนียงนึกถ้าเกิดได้มัดมั้งนั่นในคางปอกนั่งไงเอาบรอนกันท่าบัสันเชียออนไอเมียนเกาหนันไอฉลายด่านนาตอนนั้นคางใส่นึกเกิดได้มัดฉลายด่านเนี่ยเลยนั่งเอาจังนะฟงนั่งเลยคนเดียวจับลูกจับลูกหน่อยเลยอาธมาก่อนนะมือเห็นมือพร้อมฉลายด่าอาธมาเขาจะเอ๊ะลูกทำไมหึงปะเด้ได้ไหมเด็ดตอนเราเป็นกี่ปลายกี่เนี่ยกี่เจ้าบ้านมาอ่ะกี่เจ้าบ้านอ่ะเราเจ้าบ้านหมดลูกเจ้ามาได้เจ้ามาได้ตอนวัดสายล้างเท่ามาบ้านภูมินั่งเดียดบ้านภูมินั่งเดียดนั่งไงมาบ้านภูมินั่งจอมเนียงนั่งด่าบาดเดียดจ้าอ๋อนังไอ้ซาปะเคยนี่คอมตะเซียมาในกราวนี่เอาเจ้าประมาณอังนั้นตุ่มเรียบเนาะซาปะตอนเราปีนี่ไอ้ซาปะลูกอันไหนเนียงปงดาบาดดาบาดอังจังนังมาอังจังนังไอ้ซาปะกายไปรถมาเนาะไปรถปะเนียงนั้นดูลดูลดาปีดูลมาดูลมุกลูกเนียงนั่งเทียนจำมุกลูกเนียงจำก็ร้องครูไหมลูกเนียงจำลูกหนึ่งทีเธอยังอ่ะจำว่ามาเกิดตังพิมพ์สลมไงไงเคยมกจะน้ำทีอ่ะแต่เมื่อกี้อัดดังคลุนซะอัดดังคลุนดินี่ได้ใจดำซะนั่งไงเสียประดาลเปียกีกาเกี่ยกาไงซ้อมตะเนยทีซ้อมตะเนยลูกนั่งมนมอปีมอปีสดมนในนาดิตอนเราเปลี่ยนกลางปีเจ้าเมียนตำปูเมียนใจวอสบองนั่งตำมากระเพลนั่งมากระเพลมาจะตึกอ๋อจับไปเมียนไอ้กรองเตี้ยเตนั่งไงจับลูกมนเมามนเมากี
lớn cái tờ ở tới chập lục nó tê tô hả lại tờ tù phong ấy phong ọt chát tờ tiền ọt chát tiền chập mà đó chỗ nó khom tiền năng năng khom tiền năng khom tiền năng khom sơn ngon phiền khang hả ôi mà tờ tù sao kì kình dây cái này lơ nó kình dây cái này lơ sao kì áo đăng kình dây thăm mấy chứ sao kì ở chỗ nơi sọc sái chợ kiên bật tập hả ý chờ đọc bình nất cái này ý chờ láng và lại cái này đọc bình nất sao đây dạ bà dây sầm rai sầm rai đây cái bình nất chẳng hả sao mà tu lên khang nề ri cái thang bọc bọn ai ngào là chẳng hả này sao kê tôi bị đăng cái bình nất sao bình nất sao kê sao bà lục nè thang bình đồ vọt nâng ai ta bua cao thằng ngon năng, ôi tam bất kinh dây kia kia nó, đừng ai, đào đào pe mà tu, ấu nó toàn trắng bàn này, ở trắng bàn câu pleem pleem ấy, đào lên càng phò năng cái tha, chăm bằng bờ ao pleem, màu nghe, đừng ai, đào luộc thà, bờ miên ao pleem mẹ mà chờ cái tao thằng pleem đào. Nói kia hai ấy rương ấy lục xong ấy lục xong rồng cừu cứ ta mà chuộp là hốt mà chuộp là hốt chuộp là hốt hay có rồng cừu là hốt cái ăn đăng cái ăn squal cái ăn đăng ăn squal phong tại lục phay ta lục lục phay ta luôn lục nâng lục xong rồng cừu anh biết rương chẳng tiền đấy mong à cha mà tất khỏi kiếm chồng chuộp một ngày đây nè cái lục ba qua đal ปุตตศาสนาแต่ตามปัดนั้นคือเรื่องนั้นคือจังเอาบองโอนนั้นสายสบายปัญไตกันเท่ามันนี่เต้ปุ๊เรื่องประเด็ดเต้เตียนไอ้สมกรมประกายประกันไอ้นั่งไงเจตสาวเจตจือเต้ประเด็ดสาวจ้าเอาคนจ้าปิดดาวเมาได้จ้าจ้านะอ๋อจ้าจ้าใหญ่ไปบนเมาย่อมท่าตามกอดจังเต้อ๋อน่าแต่เจ คือเฮาดามันได้มนุษย์มันเจ๊ฮู้ปิดดังเต้มนุษย์บ่គ្មានครูคือมันอาเจ๊บานเต้บ่เจ๊อดครูจำมาติดក្រោយខ្ញុំនឹងរៀបរាប់ពីเจ๊อดครูអញ្ចឹងហ៎បាទមានครูប៉ុន្តែមិនហ៊ានបង្ហាញគ្រូចាចាញ់អញ្ចឹងគ្រោះថ្នាក់ចុងក្រោយបានចិត្តស្លាប់បានប្រាប់គេថាខ្ញុំមានគ្រូប៉ុន្តែមិនហ៊ានប្រាប់ ដោយគ្រូជាសัตว์เดรัจฉานอ๋อนึกบ้านใดถ้าละเมิลคุณครูไว้ละเมิลคุณគេថាไอ้สลักเชื้อมันเวคเนอตึกเพลียงเนาะนั่นไงจ้าอย่างจังกรรมการขอยืนจูบគ្នាទៀតนะเปิ้ลพลังบ้านจังสมเรียสมกรบจ้าสมจูนปอใจสรัยสุสรัยทั้งนี้จ้าขอบคุณเจ้า